హాయ్ ఫ్రెండ్స్, బాగున్నారా? నేను పద్మ ఆంటీని. ఈరోజు మీకు ఒక చిన్న రెసిప్ట్, జలుబు దగ్గు, పిల్లలకి జలుబు దగ్గు రాకుండా మన ఇంట్లోనే తయారు చేసుకోవచ్చు, మన పెరట్లో ఉన్న మొక్కతో. అది నేను చూపిస్తున్నాను, మీరు చూడండి ఈ వీడియో తప్పకుండా. హాయ్. తులసాకు అండి, ఇది తులసాకు. పట్టిక బెల్లం చిన్న చిన్న ముక్కలు అవి, అందులోనే కొంచెం చిన్న ముక్కలుగా నలగొట్టాను. 2 అల్లం ముక్కలు, మిరియాలు ఇవి రసం చేసి పాకంలాగా పట్టి ఉండల్లాగానో పాకంలాగా ఉంచుకున్న పర్లేదు, కావాలంటే లేదా ఉండల్లాగా చేసి కొంచెం కొంచెం చిన్న చిన్న ఉండలు నీడలో, ఎండలో కాకుండా నీడలో ఆరబెట్టుకుని చేయొచ్చు. అంటే ఎట్ట చేస్తారో నేను చూపిస్తాను మీకు. వీడియో చూడండి ప్లీజ్. మా వీడియో చూడకపోతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. మొట్టమొదటిసారి చూసేవాళ్ళు ప్లీజ్. తులసాకుని శుభ్రంగా కడిగి కోసి శుభ్రంగా ఆరబెట్టి పెట్టానండి. ఇదిగో ఇట్లా పువ్వు ఉండదు, లేతగా పువ్వు ఉండదు కూడా తీసుకోవచ్చండి మీరు. పువ్వులు ఇట్లా ఏం కాదు, పువ్వు కాడ మెత్తగా ఉన్నది, ఎండిపోయింది కాదు, ఇట్లా పోతుంటుంది కదా, ఇది కూడా వేసుకోవచ్చు రసంలో. స్పూను పసుపు కూడా వేస్తానండి ఉడికే దాంట్లో. పసుపు యాంటీబయాటిక్ అండి, మనం ట్యాబ్లెట్లు వేసుకుంటాం కదా, ట్యాబ్లెట్ అంత పని చేసిద్దండి ఇది. పసుపు మంచి పని చేస్తుంది. ఆ పసుపు కూడా వేసాను. మరుగుతుందండి. అది రోట్లో కూడా ఇక తులసాకు దంచుకోవచ్చు. దంచితే కొంచెం ఒప్పుకొండాలి, నాకు చెయ్యి నొప్పిగా ఉండి దంచలేకపోయాను, అందుకని మిక్సీ పెట్టాను. మిరియాలు కూడా దాంట్లోనే వేసేసాను. అల్లం ముక్కలు కోసేసుకున్నాను, అంత చిన్న అల్లం ముక్కలు 2. పట్టిక బెల్లం 100 గ్రాములు. అదే కాఫీ గ్లాస్తో 2 గ్లాసులు అంటే అది ఉంటుంది. కొంచెం బెల్లం ఎక్కువైనా పర్వాలేదండి, దగ్గుకి మంచిదేను. మామూలుగా బెల్లం తింటే, పంచదార అయితే షుగర్ కానీ పిల్లలకి జలుబు చేసిద్ది. ప్రస్తుతం అయితే ఇది మరుగుతుందండి. మరి ఇందాక చూద్దాము, కొంచెం బాగా మరిగి దగ్గరకు అవ్వాలండి. మిక్సీ జార్ తీసుకున్నాను, జార్లో పెట్టాను తులసాకు. ఈ అల్లం ఉంది కదండి, అల్లం చిన్న ముక్కలుగా కోసి వేస్తున్నాను ఇందులోనే సన్నగా. మరి తులసాకు బాగా దొరికిద్దండి. ఇదిగానండి మిక్సీ పెట్టాను. ఇది పిట్టు వచ్చింది, శుభ్రంగా మిక్సీ పెట్టుకుంది, గట్టిగా పిండేసాను. అంటే క్లాత్ ఉంటే వైట్ క్లాత్ ఒకటి, కొత్తది బట్టలాగా ఆ క్లాత్లో వేసి మీరు గట్టిగా పిండుకోవచ్చు. ఇందులో వడపోస్తే గ్లాసు అయిన రసము. ఆ గ్లాసు రసానికి నేను 100 గ్రాములు తీసుకున్నాను. ఒక 100 గ్రాములు పట్టిక బెల్లం తీసుకున్నాను. మిరియాలు కూడా ఇందాక మిక్స్ చేసేటప్పుడు మిరియాలు వేసేసాను, అల్లము మిరియాలు ముక్క. అన్నిటికీ అది జలుబు దగ్గు అన్నిటికీ మంచిదండి. ఈ గ్లాస్ అయిందండి. ఈ గ్లాసు ఒక బాండీలో పోసాను. బాండీ దీంట్లో పోసాను, పెద్దది లేదు. దీంట్లో ఇదిగో పట్టిక బెల్లం వేస్తున్నాను. ఇప్పుడే వేసేయచ్చు, ఏం కాదు. 100 గ్రాముల పట్టిక బెల్లము ఆ గ్లాస్కి అనమాట. స్టవ్ అంటించుకుందాము. సిమ్లో పెట్టేసి బాగా ఉడకబెట్టాలండి. ఉడికేలోపు
మంచిగా ఉడుకుతుందండి. చాలా దగ్గరకు వచ్చేసింది. 10 నిమిషాలు 5 నిమిషాలు. అదేనండి, గట్టిగా అయింది పాకం, గట్టిగా. ఒక 10 నిమిషాలు. మీరు ఒక గంట తీసుకోండి మీ పిల్లల కొరకు. ఒక గంట టైం తీసుకోండి. ఎన్ని పనులున్నా మన పిల్లలకు మనం చేసుకోవటం శ్రమ కాదు కదా. మన పిల్లలకు చక్కగా జాగ్రత్తగా హెల్త్ గురించి ప్రాబ్లం లేకుండా చూసుకున్నాం అనుకోండి, డాక్టర్లతో అవసరం ఉండదు. మన ఇంట్లోనే చాలా ఉన్నాయి పిల్లలకి. మన మళ్ళీ అట్లాగే చేస్తాం. ఇందులో కొన్ని తమలపాకు కూడా పిండుకొని రసం వేసుకోవచ్చు. తమలపాకులు ఇప్పుడు లేవు, ఇందులో కొంచెం తమలపాకు రసం వేసుకుని కూడా అది మంచిదే. దగ్గరకు అయిపోయిందండి. చూసారు కదా మేము ఎట్లా అయిపోయిందో. గట్టిగా అయిపోయిందండి. పడతలేదు గంటలో నుంచి. గట్టిగా దారం సాగుతున్నట్టు సాగుతుంది. గ్యాస్ ఆఫ్ చేసుకున్నానండి. ఆఫ్ చేసుకున్నాం. ఇది లిక్విడ్ లాగా కొంచెం పాకం తక్కువలో ఉన్నప్పుడు తీసాను. ఇది చిన్నపిల్లలకి 2-3 ఇయర్స్ పిల్లలకి, చేతగాని పిల్లలకి ఏంటంటే పాలలో కలిపి ఒక 1/2 స్పూన్ పాలలో కలిపి తాపించవచ్చు. స్వీట్గానే ఉంటుంది. లేత స్పూన్ దాంట్లో చేస్తే నాలుగు మీద పెడితే తినేస్తారు. అదొకటి ఏంటంటే మళ్ళీ దాంట్లో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, పెట్టుకోవచ్చు. షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.